আমরার আরো একটা অভ্যাস, ইটা অইলো যেন ফজরর আজান অইগেছে রোজা মাস, খুব খেয়াল করো ভাই, ইটা আমরার দরকারি মাত মাতিরাম, ইটা গতানুগতিক ওয়াজ নায়, ওয়াইজ অকলে ওয়াজ করবা, ইটা আমার এলাকায় ইনো কিছু জরুরি মাত কয় টুকরা মাতিলাইতাম। এখন ওয়া তুমার ফজরর আজান অইছে আর তাইন ফতা খাওয়া শেষ করিয়া কইলা, তে আর গয়া টুকরা মুখো দিলাই আর তুমার মসজিদো গিয়া কুল্লি করলি। মসজিদো গিয়া কিতা করলিমু? কিল্লি করলিমু। ইটা মাঝে মাঝে ভদ্রলোক অকলরে পাওয়া যায়, তাইন তুমার গালিত ফেরিতরা। আর হিবায় ফজরর আজান অইয়া আছে। আর আইয়া তুমার মসজিদর অনো তাইন কুল্লি করিয়া একেবারে পরিষ্কার অইতরা। রোজা নষ্ট করিলিছো। রোজা কিতা করিলিছো? নষ্ট করিলিছো। আরক গুরু মানুষ আছইন, কইন আজান তো অইগেছে, তে আর যাইতাম গি মসজিদো, মাশাআল্লাহ, তে আর ডমকাত আগুন লাগাই দেই। ও বেটায় টানি টানি আইয়র, টানি টানি আইয়র, রোজা নষ্ট করিলিছে। রোজা কিতা করিলিছে? নষ্ট করিলিছে। রোজা কিতা করিলিছে? খুব হুশ করি হুনউক্কা। রোজা কিতা করিলিছে? নষ্ট করিলিছে। আর এখনকুর যে আমরার জমানা আইছে, ই জমানাত প্রতিটা মসজিদ কমিটির দায়িত্বশীল যারা আছইন, এরাও সচেতন। আর ইমাম সাব আর মুয়াজ্জিন যারা আছইন, এরাও সচেতন। এইনতাইন রমজান আওয়ার আগেউ ইমাম সাব মুয়াজ্জিন সাবরে লইয়া বইন, কইন, "মুয়াজ্জিন সাব, আপনারে আলাদা কিছু আমরা কদর করমু, কিন্তু ফতার টাইম শেষ অওয়ার বাদে ফজরর ওয়াক্ত আমানির পরে আপনে আজান দিলাইন জানি।" এর কারণে রমজান শরীফো ফজরর আজান, ফজরর ওয়াক্ত হামানির পরেউ অয় নি না অয় না? মাতউক্কা, অয় নি না অয় না? ই সময় আর ফতা খাইবার সময় থাকে না। এখন তুমি বইছো খাওয়াত, আর কইলায় আজান পড়ের, আজান শেষ অইতে অইতে আমি মারি দেই। অউ ইলাও এক গুরুয়ে খাইলায়, ইটা মাঝে মাঝে রিপোর্ট পাই, বুলে, "তো আজান পড়তে পড়তে, আজান শেষ অইতে অইতে আমি খাইলাই।" না, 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 তুমার রোজা নষ্ট করিলিছো। কারণ ফজরর ওয়াক্ত হামানির পরে আর সেহরি খাইবার সময় রইছে না। এর কারণে এই ধরনর যুদি কেউর অভ্যাস অইয়া থাকে, দোয়াই খোদার, রমজান শরীফর মতো মাস, ইটা আমার আল্লায় স্পেশাল অফার দিয়া দিছে। এই মাসো এই জাত দুই নম্বরি আমরা কেউ করতাম না, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। মুহতারাম হাজিরিনে কেরাম, রোজা মাসো আমরা নমাজো খাড়া অওয়ার বাদে ইতমিনানর সাথে নমাজ পড়ার অভ্যাস বানাইতাম। আমরার তো এখন কারবার অইলো, যে মসজিদো আধা ঘন্টায় হকলতা শেষ অইযায়, ইনো সাংঘাতিক ভিড়, আর যেনো তুমার ধীরে ধীরে তো পড়ইন, ইনো মুসল্লি অকল কমি যায়, ঠিক না বেঠিক? অইন্য মাসো তুমার নমাজো খাড়া অইয়া বেটায় সুবহানাকা পড়ে, সুবহানাকা পড়া অইলো সুন্নত, এর বাদে তুমার আউযুবিল্লাহ বিসমিল্লাহ পড়িয়া আলহামদুলিল্লাহ যায়, তেরাবির নমাজো খাড়া অইয়া আল্লাহু আকবার কইয়াও তুমার আলহামদুলিল্লাহ বাড়ি ফেলাই দে। মাতো না? হাছা কইয়ার না মিছা কইয়ার? এখন সুবহানাল্লাহ যেটা সুন্নত আছিল, ই মাসো সুন্নত আদায় করলে ফরজর সমান সওয়াব। সুবহানাল্লাহ, ই মাসো তালাশ করি করি সুন্নতগুলা গুরুত্ব দিয়া পড়া দরকার, দরকার না দরকার নায়? কারণ আদায় করমু তুমার সুন্নত নফল, আর মর্যাদা পাইলিমু ফরজর। ই সুবর্ণ সুযোগটা আমরা হেলায় হারানো উচিত নায়। দোস্ত অকল আর বুজুর্গ অকল, এই আনেওয়ালা রোজা মাসো আমরা বেশি করি কোরআন শরীফ তিলাওয়াত করতাম, বেশি করি কিতা করতাম? কোরআন শরীফ তিলাওয়াত করতাম। চেষ্টা করুন না নি? কোরআন নাজিলর মাস, কোরআন নাজিলর মাস। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে আনেওয়ালা রমজান শরীফো কামা হক্কা গুলামি করবার তৌফিক দেউক, হকলে আমিন কই।